Petit Français La Pâle. F15 이글.
라팔이네. 아니, 수호인가? 수호이다, 수호이. 뒤돌아야지 뒤. 뒤로 더. 옳지. 내리고. 다리 내려 어디가? 많이 내려야겠죠. 내려.
가지고 말이야 사인 좀 말이야 어디 달라고 그래가지고 저희 아버지가 얘를 불러서 야이 사진에다가 사인을 것이 30장 좀 가져와라 이래가지고 어이구 사진 찍으니까 또 좋아? 아유 너도 뚜레뚜레 춤이냐? 남자로 봐. 엄마 제 성형수술 했어. 아니 성형수술 모든 게다 해. 뭐 여자는 먹고 준비했냐고. 저 오빠 메뉴 찍냐? 아 고기가 이쪽으로 가야 돼. 뒤로 가세요. 앞으로 가세요. 왜 브루스타를 갈 걸 그랬다. 이건 뭐 저건 끓은 건데. 아니 근데 끓어도 이게 사사사사사 끓어야 될 텐데 네. 조금 기다려야지 뭐 끓을 때. 제가 찍을게요. 됐어요. 아이 괜찮아요. 아, 그래도. 그래도 아이, 애 됐어. 데리고 애 데리고 찍어봐 한번. 아니 내가 찍어야 돼. 왜? 언제가 가만히 있어 노래 부르고 엄마가- 정원 노래 노래 시작. 아니, 시작 노래가 아니 종원이만 가운데로 가. 가운데로 가려니까 종원이하고 어머니 있어요. 사랑하는 원택이 생일 축하합니다. 합니다. 언제 일어나서 진짜 꾹 불어야지. 야! 작년에 이랬던 것 같아. 야 1년에 입김이 이렇게 세구나. 아니 맨날 종원이 갖고 작년에 그랬던 것 같은데. 원택이 생일 작년에도 왜 네가 끄더니 올해도 네가 입김이 참 세구나 1년에. 아니 원 종원이가 원택이 생일을 촛불은 네가 아, 맨날 먼저 칼 꺼. 댔구나 이거. 와, 자, 원택이 잘라봐. 정말 숨어 뺄게. 이거 꼭 여기다가. 아니, 아니 아니. 종원이가 오늘 일어서서 일어서. 원택이 생일이라 일어서. 원택이가 자르는 거야. 이손 잡아. 아니야 감 이거 잡아봐. 원택이가 자르는 거야. 지연아 좀 그렇지. 원태기가 곁으로 가. 아이고. 같이 이렇게 잡아줘야지 뭐 지금. 자, 오른손 잡으세요. 이렇게 잘라. 엄마가 잘라올게. 이게 아니라 엄마를 잘라올게. 아, 원택이가 아주 그냥 모자도 잘 쓰고 있잖아. 너 이제 내년에 모자도 잘 쓰고 있어. 뭐 이제 이 케이크 저 대관 저 여기다가 다 아유, 원택이가 아주 얼마나 의젓했냐. 아유, 예뻐라. 얘가 두 번째인가? 두 번째 두 두 돌이지 번째지. 지금. 두 돌이지. 이거 벗어야지. 이제 나도 아니야, 아직 생일이니까 원택이 원하고 종원이도 써도 되는 거야 오늘은. 종원아, 너 요즘번에 너 벗겠다고 막 뗐었잖아. 얘는 8월 25일? 응, 8월 25일. 뒤엔 10월 10월 27일. 27일. 두 달 차인데 1년하고 두 달인데 14개월 차이로구나 14개월. 나도 잘려. 갖다 올려놓자. 종원이도 쓰고 싶어? 한번 써봐 그럼. 원태기가 쓰니까 또 쓰고 싶어? 이제 원태기가 또 쓰고 싶어. 이렇게 손 내리고 손 내리고 손 내리고 손 내리고 한번 찍어달라 그래 엄마한테. 하나, 둘, 저거 봐 원태가 저기 사진. 이거 고모 사진 고모 그래. 가만히 있어 고모 쳐다봐 고모. 하나 둘. 이게 너무 그걸 많이 해서. 내가 이거 안 열어놨어. 아이, 하나, 둘. 그 다음에 이제 원태기 이제 써. 원택이 쓰고. 아유 또 그것도 지가 쓰겠다고 난리야. 왜 뒤에다 쳐? 앞에다 해야지. 야! 가만히 있어. 앞에다 해야지. 쓸모없지가. 이 책을 읽는데 원태가 너무
귀엽다. 앉아서 찍어라. 나 사진 찍고. 아이고 웃음이다. 이거? 이거나? 이게 완전 다이어트 가려. 귀여우지가 아닌데. 아이고 이걸 또 그릇에다 전부 묻혔어. 아이 어머니 그래. 원태가 드셔보세요. 여기 케이크 맛있다 그래가지고. 아유 밥잔뜩 먹었네. 아니 숙모 가지고 가 앉아 있어 이제. 가지고 갈 거니까. 이거 누구 거야? 너 그거 엄마랑 같이 먹어. 이거 할머니 거다. 이리 와. 아버지가 드셔보세요. 여기 케이크 괜찮. 안 달고 맛있다 그래서 한번 사봤는데 어머니 드셔보세요. 원택이 이만큼을 먹나? 원택이 안 쓰겠다고. 이것도 정단의 초콜릿인데. 저는 캔 됐어요. 안 드시겠어요? 네. 이거 아가씨. 이거 같이 먹자고. 먹어요. 이거. 오빠 이거 종원하고 할머니하고. 아이고 이거 먹어. 줄게. 아니 종원이 이거 종원아. 먹어. 내 기다려 엄마가 초콜릿 가지고 이거 있어. 생김이니? 생기는 거 같은데. 원택. 원택. 원색이 우유 원택. 맛이 많이 나잖아. 어때요? 맛있는. 쓰면 안 돼. 생일 축하합니다. 이리 와봐. 맛있다. 왜? 이상 달지가 않지. 그러니까 그런가 봐. 이상하게 쓰기만 해서. 응? 이제 엄마 먹어보자. 가만히 좀 있어봐. 그건 아닌가 보다 니네들한테는. 정말 맛있다는데. 좀 먹여봐. 어른 맛이냐, 그치? 어른은 먹기 좋아. 달자. 으쌰. 여기 게 맛있어. 뭐가 됐지? 종원아 초콜릿 먹어. 초콜릿. 초콜릿 줘봐. 초콜릿도 쓸 거야. 진짜 닮은 이거 못 먹을 텐데. 괜찮지? 에이. 에이 원택이. 먹기 싫다는 거지? 안다니까 안 먹는. 그럼 어떻게 초콜릿을 아직 몰라요? 에이 원택이야. 아, 이렇게 먹으면 맛있는데. 괜찮아. 나이가 있는데. 한 달. 매일 아빠가 나는 안 맛있어. 우리 맛있는데 안 이거 되지 마. 보자. 이거 보자. 아 하지마 종원아. 원택이 생일이니까 원택이 하라고 그래. 아니 종문이는 그 생일 때는 안 쓰겠다고 벗어 던지더니 또 그건 쌤피 웃어. 아이고. 너도 웃긴다. 질투를 해. 실제 화신들이라 그래. 안녕하세요. 원택이 쓸래? 근데 젤리 먹을래? 저 뭐 이제 향이가 한방 젤 이거 뭐야? 드라마요? 젤리. 저 요번에 새로 하는 여우와 성격당. 근데 걔가 한이디 나오는 소유진이야. 그냥 다 맛없구나 너 여기. 워낙에 한이 나왔어. 아니 아니 아이고. 드라마에서. 또 한 번 생일 축하합니다. 생일 축하합니다. 사랑하는 원택이 생일 축하합니다. 박수. 야, 원태이가 좀 식상한가 보다. 하도 들어서 이제 별로 웃기지 않아. 아, 원태이가 거기 앉겠다고? 나 책 보니까 책 딱 내려놓고